าธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา ต๋ำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจ๋ารย์จ๋ำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุคลื่นธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยเมตตา ตั้งอยู่ตี้วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านหลวงป้อวาปี วรมานิต แล้วก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม สุมาเน่อ 106.25 หรือว่า 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุพาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน สองอุทัย บางคนก็ ญาติโยมบางต้านก็ถามอาตมาว่า เยียะหยังเถิงต้องไปว่าต้านอาจ๋ารย์ ต้านปลัดอุทัย สองอุทัย ก็คือเปิ้นจื้ออุทัยเหมือนกั๋น เปิ้นมีสองรูปสององค์ รูปนึ่งก็จื้อต้านปลัดอุทัย รูปนึ่งก็จื้อต้านปลัดอุทัย อย่างอี้นะ ศรัทธาญาติโยมเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยม แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ ตั้งอยู่บ้านแป้น อำเภอเมือง จังหวัดละปูน แล้วก็สถานีวิทยุสุดท้ายต๊ายสุดในช่วงนี้ ก็จะเป๋นสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้ลิงก์สัญญาณออกอากาศตวยกั๋นในขณะนี้ หรือว่าศรัทธาญาติโยมจะผ่อยูทูบ จะฟังยูทูบย้อนหลังก็ได้ จะผ่อตางเฟซบุ๊ก จะผ่อตางไลฟ์สดก็มี ศรัทธาญาติโยมก็สามารถตี้จะผ่อได้ จะฟังได้ ย้อนยุคไปก็ได้ รายก๋านอาตมาจะขอย้อนยุคไปฟังกำลอก็สามารถหายูทูบฟังได้ย้อนหลังเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ ก็เป๋นวันจั๋นทร์ตี้ 10 เป๋นวันจั๋นทร์ตี้ 9 สุมาเต๊อะ ไปข้ามวันเปิ้นเนาะ เดี๋ยวเอาใหม่ เอาใหม่ มาปะกั๋นวันนี้ เป๋นวันจั๋นทร์ตี้ 9 ตุลาคม พุทธศักราช 2566 เดือน 12 เหนือ เดือน 10 ใต้ แฮมมานี่ 10 ค่ำ วันนี้ดับเบิล 10 เน่อ วันนี้ดับเบิล 10 นะ เดือน 10 แล้วก็ออก 10 แฮม 10 ค่ำ ไปเดือนออกหยัง เดือน 10 แฮม 10 ค่ำ เป๋นเดือน 10 ของตังใต้ ตังเหนือเฮานี่ก็ว่าเดือน 12 ตังเหนือเฮานี่ นับต๋ามจันทรคตินี่ ตางเหนือเฮาจะโวยกว่าไป 2 เดือน ตางเหนือเฮาเดือน 12 ละ แต่ว่าตางภาคกลางเปิ้นว่าเดือน 10 เนาะ ศรัทธาญาติโยม วันนี้นะ เดือน 12 เหนือ เดือน 10 ใต้ แฮมมานี่ 10 ค่ำ พร่ำว่าเป๋นวันจันทร์ อาตมาภาพก็จะได้นำสาระธรรมะ สาระต่างๆ มาเล่า มาอู้ มาจ๋า หื้อศรัทธาญาติโยมได้ฟัง ได้ฟังกั๋น วันนี้ก็อาตมาภาพก็จะมาเล่าธรรมแหมละกะ จะมาเล่าธรรมเรื่องสุริยคราสกุมารผูกตี้ 10 วันนี้นะ อาตมาภาพจะมาเตสน์มาเล่าธรรมเรื่องสุริยคราสกุมารผูกตี้ 10 หื้อศรัทธาญาติโยมตังหลายได้ฟัง เนื้อหาสาระจะเป๋นอย่างใดนั้น กำเดียวก้อยฟังกั๋นเนาะ ศรัทธาญาติโยมสาธุชนคนดีของอาตมาภาพทุกท่านเนาะ ก่อนอื่นก็ต้องขออนุโมทนาบุญกับเจ้าภาพในวันนี้ก็คือ คนสู้ชีวิต เนี่ย คนสู้ชีวิต ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย บ้านต้าจ๊าง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นก็จะมาขอฮ่วมเป๋นเจ้าภาพกัณฑ์เตสน์โตยวันนี้ ป้อสมศักดิ์ แม่ศรีเพญก็ต๋ามเดิมนะกะเนาะ จะตานไปหาป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย อุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จินาอิ นายอเนก น้องปลายฝน นายอเนก นางจินตนาพร น้องปลายฝน ถ้ามีแถมคนก็น้องต้นหนาว นี่เปิ้นก็จะตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน และนายภาสกร หรือต้อม ชัยกาวิน ตี้เปิ้นได้ล่วงลับดับขันธ์ไป แถมเจ้าเหง้ามูลศรัทธานึ่ง แถมเจ้าเหง้ามูลศรัทธานึ่งก็ได้หมายมี ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง ก็จะตานไปหาญาติตังหลาย เตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร แม่นางธรณีเจ้าตี้ 16 จั๊นฟ้า 15 จั๊นดิน สูงสุดพรหมโลก ต่ำสุดอเวจีมหานรก ดู เปิ้นจะตานไปหมด ปื๊นฟ้าหน้าแผ่นดิน บ่ว่าคน บ่ว่าเตวดา ผีตังหลาย สัตว์ตังหลาย แล้วเปิ้นก็อธิษฐานจิต ป้อเจิญ แม่จันนวลนี่นะ โดยเฉพาะแม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ ขออธิษฐานจิต ขอส่งก๋ำลังใจ๋ ต้อมจิตเป๋นอันนึ่งอันเดียวกั๋น เปื้อจะหื้อป้อน้อยเจิญ หายจากโรคาอาพาธ หายจากพยาธิโรคาตังหลาย หื้อกลับมาหายเป๋นปกติ เป๋นฮ่มโพธิ์ฮ่มไทรของลูกเต้า สาธุ ขอหื้อสมมโนในใฝ่อ้างเน่อแม่เน่อ แล้วก็ ความจริงเปิ้นก็ว่า บ่ถ้าเอาจื้อโยมปี้ออก แต่ก็ ถ้าว่าอาตมาบ่บอก เจเจก็จะต้องบอกอยู่ละ ปี้จันทร ป่ามี ก็ขอตานไปหาเจ้าปู่เจ้าย่า ตานไปหาเจ้าปู่เจ้าย่า เจ้าปี้เจ้าน้อง เทพทุกองค์ เตวบุตรเตวดา 16 จั๊นฟ้า 15 จั๊นดิน สัพพะผีสัพพะเปรต เปิ้นก็ขอตานไป ญาติตังหลาย บ่ใจ้ญาติ ตานไปหมด เปิ้นว่าขอหื้อเขาได้ฮับบุญส่วนกุศลตี้เจ้าได้ตาน ในวันนี้ สาธุอนุโมทนา เปิ้นก็ฝากของมาหื้อเจเจตวย อ้าว มอบหื้อเจเจไปแล้วเน่อ มอบหื้อเจเจไปแล้ว เรียบร้อยละ เรียบร้อยโรงเรียนไทย เอาละเนาะ มีใผละเนาะ ตี้เป๋นเจ้าภาพ หมดละก้า เดี๋ยวก่อน มันก็ต้องใจ๊กึ๊ดตวยนะ มีละก้าหา หมดลึงละก้า เอาละเนาะ อู้กั๋นไปนัก อู้กั๋นไปยาว อู้ไปยาวสาวไปกว้าง เวลาก็ไหลมาติ๊ก ติ๊ก ติ๊ก 2 ชั่วโมงนี่ญาติโยมจะไปว่ามันเมินนะ มันกำเดียวมาก็เผียวละ กำเดียวมาก็เถิงละ อย่างบ่าเดี่ยวเฮานับ สมัยแต่ก่อนเฮาเป๋นพระน้อยเนาะ ญาติโยม หูย ใค่หื้อมันออกพรรษา เฮาจะได้ไปไหนก็ได้ ใค่หื้อออก ใค่หื้อออกพรรษา ก้ายแต๊ก้ายว่า ในพรรษานี่สมัยก่อนก้าย เป๋นสมัยเป๋นเณรน้อย เป๋นพระน้อยนี่นะ ฮอดบ่าเดี่ยวนี้เฮาหยังละ ป่อยออกพรรษานี่ละ เหลือเวลาแถม 3 วันพระ 3 วันศีลก็จะออกพรรษาละ สมัยแต่ก่อนนี่ หูย ขอหุยเหียกำเต๊อะ ก้ายกั๋นนั่นน่ะ เป๋นเณรน้อย เป๋นพระน้อย ใค่หื้อมันออกพรรษาโวยๆ เฮามีธุระหยัง เฮาจะได้ไปนอนค้างตี้อื่น เฮาจะได้ไปตี้อื่น บ่าเดี่ยวเฮาบ่ต้องไปกองกับมันละ กำเดียวมันก็จะออกละ เนี่ย ศรัทธาญาติโยม เผลอๆ กำเดียวนะ ออกพรรษาแล้วก็จะเข้าสู่หน้ากฐิน หน้ากฐิน จบหน้ากฐินก็เป๋นหน้าตั้งธรรมหลวง จากหน้าตั้งธรรมหลวงก็จะเป๋นเข้ากรรม เข้ารุกขมูลกรรม เข้าโสสานกรรม ปริวาสกรรม แล้วก็จะเข้าสู่งานประเพณีต่างๆ ประเพณีวัดนั้นวัดนี้ก็จะเริ่มละ ปี๋นี้วัดอาตมาภาพเปลี่ยนแปลงเน่อ วัดอาตมาภาพเปลี่ยนแปลง ปกติอาตมาจะจัดวันตี้ 15 กับ 16 เมษายน แต่มันไปโจนปี๋ใหม่ ศรัทธาญาติโยมมันอิด ศรัทธาญาติโยมเปิ้นก็จะดำหัวดำเก๊า ลูกหลานจะมาดำหัว ก็บ่สะดวก เอาวัดก็ดีมา อิด แล้วก็ตุ๊เจ้าก็เขียมตวย ตุ๊เจ้าเปิ้นก็บ่ได้มา ปี๋นี้ก็เลยมีก๋านเปลี่ยนกั๋น ปี๋นี้ก็เลยมีก๋านเปลี่ยนแปลง จากวันตี้ 15 16 เมษา ก็จะเป๋นวันตี้ 31 มีนา แล้วก็ 1 เมษายน จะเริ่มตั้งแต่เมษายน 67 นี่เป๋นต้นไป งานวัดอาตมาเปลี่ยนเน่อ เปลี่ยนแปลงจากปกติ 15 16 เมษา ก็จะมาเป๋นวันตี้ 31 มีนาคม 2567 แล้วก็วันตี้ 1 เมษายน 2567 อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ งานกฐินเน่อ งานกฐินวัดอาตมาภาพ อันนี้ ใผอยากจะฮ่วมเป๋นเจ้าภาพกฐิน จ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ถ้าใผอยากใค่ฮ่วมบุญกฐินกับอาตมาภาพ ก็แจ้งตี้อาตมาภาพได้ 0892140135 0892140135 แต่ว่าอาตมาบ่ฮับหน้าไมค์ ถ้าจะแจ้ง แจ้งหลังไมค์เอา หลังจากตี้อาตมาภาพออกรายก๋าน หรือว่าก่อนก็ก่อนแต๊ๆ หลังก็หลังแต๊ๆ แต่ช่วงตี้เปิดสายหน้าไมค์อาตมาบ่ฮับ บ่ฮับ เพราะมันจะกิ๋นเวลาคนอื่น ศรัทธาญาติโยมเปิ้นใค่อู้สาระต่างๆ เนี่ย โยมก็มา อัน หยังก็โยมก็จะฮับเน่อ ก๋องแม่จื้อหยังเนี่ย มันบ่สะดวก ถ้าใผจะฮับ ศรัทธาญาติโยมอยากจะฮ่วมก๋องบุญกับอาตมาก็แจ้งตี้อาตมาโดยตรง แต่เป๋นหลังไมค์เน่อ ก๋องละ 99 บาท ก๋องละ 199 บาท กฐินจ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท เนาะ ถ้าใผอยากจะฮ่วมก็โทรหาหลังไมค์เอาเน่อ โทรหาหลังไมค์เนาะ เอาละ ศรัทธาญาติโยม ต่อไปนี้อาตมาภาพก็จะมาเล่าธรรมสู่ศรัทธาญาติโยม ในวันอังคารตี้แล้วนี่อาตมาได้เล่ามาเถิงว่า เจ้าพรหมเสนา เนาะ บ่ใจ้ลอ ได้เล่ามาเถิงว่าเจ้าสุริยคาธกุมาร ได้ไปหานางจันตรังสี แล้วได้อู้จ๋าพาทีกั๋น โดยพระอินทร์เป๋นผู้นำมา พระอินทร์ก็ปลอมเป๋นกวาง ปลอมเป๋นกวางคำ หื้อเจ้าสุริยคาธกุมารไล่ ไล่แล้วก็พระอินทร์ก็ย่อหนตางตวย จ๋นไปเถิง ตี้ก๋างป่า ตี้ปางหลวง เปิ้นแป๋งตูบแป๋งปางไว้ แล้วก็ทีนี้ก็ได้อู้ได้จ๋ากั๋นกับพระธิดาจันตรังสี แล้วก็ได้ปากั๋นปิ๊กไปสู่เมืองแสงคำ วันนั้นอาตมาภาพได้เล่ามาเถิงตี้นี่นะ ต่อไปนี้อาตมาภาพก็จะเล่าต่อเน่อ แต่ก่อนอื่นอาตมาภาพก็ขอเตสน์ใส่ระบำทำนองหื้อเป๋นพิธีก๋านเนี่ยหน้อยเนาะ จะเตสน์ใส่ระบำทำนองเป๋นพิธีก๋านเนี่ยหน้อย แล้วก็จะมาเล่าธรรมสู่ศรัทธาญาติโยม อันด้านสุ้มเสียงนี่ก็ยังว่านะศรัทธาญาติโยม ก๋านว่าเฮาบ่ขึ้นนั่ง เฮาบ่นั่ง เจเจบ่เปิดไมค์ เฮาบ่มานั่งนี่อี้นะ มันก็บ่คันคอ พอเฮาเข้ามานั่ง เจเจจะเปิดไมค์เอาละ คันคอยิบ ยิบ ยิบ จะไอพ่อง บึดจะไอ บึดจะจ๋าม บึดอะฮืออะแฮม มันตึงอย่างเอี้ยเนาะ โลกนี้นะ สังขารมันไม่เที่ยง หูความเหงี่ยงไปมานะกั๋นเนาะ เจ็บหั้นก็เจ็บนี่ บึกก็เจ็บแข้ง บึกก็ปวดขา มันตึงมีหั้นหมดอะ บึกก็เจ็บเขี้ยว บึกก็ปวดฟัน มันมีในมันนี่หมด ศรัทธาญาติโยมเหย จะว่าบ่เฒ่าก็เฒ่านักแก่แล้วนะ จะเข้า 56 แล้วเน่อ ศรัทธาญาติโยมว่า เอาอือนะ เอาวะเนาะ อู้นักอู้หลาย เวลาก็มันบ่ใจ้อยู่ตี้เก่า เวลาก็ไปตวยก้นติ๊กๆ อะ อาตมาจะเตสน์เหียกำก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ศรัทธาญาติโยมก็ได้ไหว้ อาตมาตั้งนะโมแล้วเอามือลงได้เน่อ อินดูเปิ้น สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตี้นั่งย้ายหยาดถอย ตังใหญ่น้อยแล้วลาม เปื้อจักใค่ฟังธรรมเตสนา เรื่องสุริยคาธกุมาร ตี้อาตมาภาพจักได้เตสน์เตสนาในวันนี้ ก็ได้หมายมี เจ้าภาพทุกผู้ทุกคนต๋ามตี้อาตมาภาพได้เจียรจ๋าได้เอ่ยจื้อเอ่ยนามมาแล้ว เปื้อจักตานธรรมฝูงธรรมผูกนี้ไปหาปิตะมารดาป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาตังหลาย ลางพ่องก็จักตานไปหาเตวบุตรเตวดาแม่นางธรณีเจ้าตี้เจ้าดินนะ ต๋ามดั่งเขาเจ้าได้เอ่ยมาแล้ว หลอนว่าเขาเจ้าตังหลายได้วางจิตวางใจ๋อารมณ์อะไรไปบ่จ้าง หลอนไปตกอยู่ระหว่างจตุรอบายตังสี่ ต๋ายไปเป๋นนาผี และเป๋นเปรต เป๋นตุ๊กขเวทเวทนา สิงสถิตโภคะต๋ามฐานะตี้ใดตี้นึ่งก็ดี ขอพระนาบุญส่วนกุศลมวลฝูงนี้ จงไปรอดไปเถิงไปเติงตันยังเขาเจ้าตังหลาย แม้นจักอยู่ไก๋แสนไก๋ สุดวิสัยอารมณ์อะไรไปบ่ได้ ขอต้านไท้มเหสิกาเตวบุตรเตวดา ต๋นมีเตจะอิทธิฤทธี ขอปาเอาบุญส่วนกุศลมวลฝูงนี้ไปหื้อไปรอดไปเถิงยังเขาเจ้า หื้อได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภคไปรอดเมื่อเจ๊า ก็ขอหื้อได้ไปเป๋นข้าวงาย หลอนไปรอดเมื่อขวาย ก็ขอกลับก๋ายไปเป๋นแผ่นเสื่อและแผ่นผ้า หลอนว่าไปรอดเมื่อค่ำเมื่อลูนปูนลา ก็ขอไปเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อไปเป๋นเครื่องง่าอลังก๋านจุเยื่องจุประก๋าน แล้วก็ขอเอาต๋นนะ เอาตั๋ว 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 ขึ้นสู่สวรรค์จั๊นฟ้า บุญสมปานต้านแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์ใส่ระบำทำนอง ถ้าเฮาบ่ใส่ระบำทำนอง เฮาว่าไป ศรัทธาญาติโยม โอ้ พ่องก็ว่า ยังบ่เตสน์เหียพ่อง มันแต่งคนเดียว มันเอามาว่า อี่แหมเมาะ คันเฮาเอาว่าแบบเตสน์ไป ศรัทธาญาติโยม คนเฒ่าเข้าใจ๋ คนหนุ่มบ่เข้าใจ๋แถมเมาะ มันก็ต้องแป๋งใจ๋เกิ่ง แป๋งใจ๋ก๋างหื้อกั๋น ศรัทธาญาติโยม เอาเด็กฟังได้ ผู้ใหญ่ฟังดี เด็กฟังได้ ผู้ใหญ่ฟังดี อะเนาะ ศรัทธาญาติโยมเฮาก็ปันใจ๋กั๋น คนเกิ่ง ละอ้อ แป๋งใจ๋หื้อผู้สูงวัยเหียเกิ่งนึ่ง แป๋งใจ๋หื้อคนหนุ่มเหียเกิ่งนึ่ง หื้อได้ฟังเสมอกั๋น เอาละ ต่อไปนี้อาตมาภาพก็จะเล่าหื้อศรัทธาญาติโยมได้ฟังเน่อ ยามนั้นก็เจ้าปู่เจ้าย่าเนาะ ก็คือพญาสุวรรณเนตร แล้วก็พระนางเจ้าปทุมมาบัวแสง แล้วก็นางสีคำ ผู้เป๋นแม่ของเจ้าพญาสุริยคาธ ก็ปากั๋นต้อนฮับ ดู ศรัทธาญาติโยม ปากั๋นต้อนฮับ โอ้ ลูกสะใภ้อี่แม่หยังมางามนี่ลอ นางสีคำนะ ลูกสะใภ้อี่แม่หยังมางาม โอ้ งามเหลืออี่แม่กั๋นกว่าวะ อี่แม่นี่มันเฒ่าไปแล้วลูกเหย วะ ส่วนว่านางจันตรังสีก็ โอ้ เสด็จแม่เพคะ หม่อมฉันจะไปสู้เสด็จแม่ได้จาใด เสด็จแม่ยังสาวไอ้ลอ อะลอ ลอ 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 โอ้ ลูกจะเอาหยัง จะเอาสร้อยกี่บาท แม่จะเอาหื้อ แอนแหละ เข้าล็อกไอ้ก้อนปอดีเนาะ เข้าล็อกปอดีเนาะ เต้า อ๋อ นางสีคำนี่นะ เห่อลูกสะใภ้เหรอ ศรัทธาญาติโยม เห่อลูกสะใภ้ เจ้าสุริยคราสว่าหยังหื้ออัน แต่งว่าหื้อนางจันทรังสีตึงบ่ได้ จะไปว่าหื้อมัน แหม อันนี้ลูกกู มึงปอใจ๋ไปไก๋ๆ แหม อันนี้ลูกกู อันนี้ อะละ เออ เห่อลูกไปแต๊ แม่สีคำนี่นะ เออ เจ้าสุริยคราสตึงปากตึงบ่ได้สักกำอะ แต่งว่าผิดหูหน่อยตึงบ่ได้ เออ คิงจะไปไหนก็ไป อันนี้ลูกกู อันเป๋นอย่างอี้โลดแต๊ ทีนี้ก็ พระเจ้าสุวรรณเนตรก็ เออ บ่ลูกกูลูกมึงหยังไปฟั่งเถียงกั๋นเตื้อ วันนี้เป๋นวันมงคล อี่น้อยมึงก็ได้ เอหล่อ มึงก็ได้ เห่อสะใภ้ใหม่ เออ เห่อลูกใป๊ใหม่ อันลูกสะใภ้มึงอะ เป๋นหลานสะใภ้กู มึงห้ามปากหยังทั้งสิ้น ว่า โอ้โห อันนี้ก็สำเร็จแต๊ เออ ว่าแล้วพระเจ้าสุวรรณเนตร เจ้าพญาสุวรรณเนตร กับนางบัวแสง นางสีคำ ก็ได้ปากั๋นอภิเษกอดิเรกมงคล จัดอภิเษกสมรสระหว่างเจ้าสุริยคราสกุมาร กับพระธิดาจันทรังสีแห่งเมืองพาราณสี โอ้ ศรัทธาญาติโยมก็จัดปอยหลวงแล้วเน่อ จัดงานปอยหลวงครับ จัดมหรสพ จัดปอยหลวง 7 วัน 7 คืน ดู กำนั้นก็ไปเอาหนังมาแหมละกะ บริษัทน้ำกุ๊กตราหัวสิงห์มาแหมละ เออ บริษัทน้ำกุ๊กตราหัวสิงห์ ปะทะกับบริษัทนิวยอร์กเคมีคอล เจ้าของ 3B นิวยอร์ก บูตาโซน กระตึกนิวยอร์ก โด แอนทอปไซรัป โด โอ้ มันหยังมาฮู้อันล้ำเหลือเนาะ ตกปู่ตุ้ยหนวดวองก็ว่า โอ้ ขอเอานี่เน่อ บริษัท MCR ยาลุแหลก กิ๋นแล้วระวังเน่อ นั่งแจ้น้ำวันค่ำ ยาปู่ตุ้ยหนวดวอง ตี้มาขายกัดงวแต่ก่อน กัดงวเวียงหนองล่องไปนะ กัดติดไปนะ ปู่ตุ้ยหนวดวองก็เอายามาตวยเน่อ บริษัท MCR บริษัทนิวเจริญฟาร์มาซูติคอล ดู นิวยอร์ก แล้วก็ยังมีบริษัทน้ำกุ๊กตราหัวสิงห์ บริษัทซังฮ่งโลเล่งเต๊ โด หวานชงน้ำเต้าทอง ชงละลายในพริบตา โด อันนี้ก็เอาหนังมาแหมละ บริษัทเยาวราช บวชหายหัวยาว ยากาไก่เลาะฮิมฮั้ว เออ บ่ใจ้กาสุมาเต๊อะ ยากาไก่ BL ฮั้ว จื้อป้อจัดงาม ยากาไก่เลาะฮิมฮั้ว ก็เดี๋ยวเจ้าของบริษัทยากาไก่จะขว้างหัวหาห้อมหาฮูบ่ได้แล้วนี่ เออ เนาะ ขว้างเอีย บริษัทกาไก่ BL ฮั้วก็เอาหนังมา แน่ ปะทะ หนังสมัยนั้นนะ มิตรชัยบัญชาเน่อ คนเหนือคน มิตรชัยบัญชา เพชรราชวราช นี่ ศรัทธาญาติโยมว่า เอาหนังมา โอ้ ปาเอาหนังมา ป้อพูนทวีก็ยกเอาหนังโฮงมา เอาบ่สูเฉพาะหนังขายยาก็พอเต๊อะ กุยเอาหนังโฮงมาล้อมผ้านี่ เออ โต้รุ่ง คืนฮุ่งเต้าแจ้ง ฉายไม่อั้น แปดเรื่อง ปุโธ่ แปดเรื่องก็ปุ้นนากา ป้อพูนทวี แปดเรื่องก็ปุ้นอันนี้ กิ๋นข้าวงายแล้ว ยังบ่จบเต๊อะก้า โต้รุ่ง หากะเดียงว่าอย่างใดอี้ หนังโต้รุ่ง แป๋ว่าหนังคืนฮุ่งเต้าแจ้ง เออ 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 น่ะ อ้าว รำวงแม่คาวสโตน หงส์ทอง พานทอง รุกขชาติ ดู ก็มา มิสเตอร์เจก็มา รำวงคณะ หลายๆ คณะ ลิเกนะ หรือว่าอีเกก็มาเล่น ซอก็มีโด โอ้ ศรัทธาญาติโยมว่าเป๋นม่วนเป๋นงานกั๋นนะ จัด สะพ่องก็ฮ้องเพลง สะพ่องก็ฮ้องเพลง ไมค์ทองคำ ดู ไมค์ทองคำก็ไปจัดนะ ศรัทธาญาติโยมว่าไมค์ทองคำก็ไปจัดงานหั้นนะ ตี้เมืองแสงคำหั้นนะ โอ้ โธ่ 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 จะม่วนได้ปอเขาหัว สะพ่องก็ตี๋ก๋องมองเซิง สะพ่องก็ตี๋ก๋องมองเซิง สะพ่องปีติขึ้น แบกก๋องปู๋จาขึ้น ใส่ตึง ตึง ตึงเนาะ เออ มีคนไป อะลาเนแต๊แบกก๋องปู๋จา สวะขะลุงบุง ยกแหละ ยกขึ้น ยกอย่างใดก็บ่ขึ้น ไปตักมันเนี่ยหยังแหก็เข็ดแต๊ โอย เออ โอย เออ เป๋นม่วนเป๋นงานกั๋นในเมืองแสงคำในครั้งนั้น เอา มีก๋านประกวด เอาจ๊างเข้ามาประกวดกั๋นลอ เออ ไปปอปอมีก๋านละเล่นงัวโจร ดู ใผใค่หันงัวโจรไปตี้ลานสนามหลวงกว้างๆ ปู๊น มืดก๋าฟ้าทะลายโจร เอ้ย รอ ฟังจื้อมันลอ มืดก๋าฟ้าทะลายโจร เอาป่วยแหน่ง งัวนี่มันโต้ก็มันจะโจรนะ มันคำรามใส่กั๋นก็ลอ ศรัทธาญาติโยม ถ้าเป๋นงัวงานนี่ก็ วุด วุด มันบืดหูดังใส่กั๋นนะ ถ้าเป๋นงัวก๊อก งัวหมอกมันได้น้องนี่ก็ มันสู้ลอ โอ้ วุด โอ้ วุด โอ้ วุด โอ้ ดู ขวิด ขวิดนั่นขวิดนี้ ขวิดจ๋อมปลวก ขวิดดอน ขวิดหยังเนี่ย มัน ถ้าโจรกั๋นนะ ตั๋วใดชนะได้รางวัล ตั๋วใดบ่ชนะโดนเอาไปซ่า โอ้ ศรัทธาญาติโยมเปิ้นเล่นกั๋น เป๋นม่วนเป๋นงาน ศรัทธาญาติโยมในงานฉลองสมโภชพระธิดาใหม่ เสียงแซ่ซ้องสาธุการ พระแม่เจ้าทรงพระเจริญ พระแม่เจ้าทรงพระเจริญ พระแม่เจ้ามีอายุยืนหมื่นปี ทรงพระเจริญ ทรงพระเจริญ นี่ โอ้ ม่วนงานเหียโล เขาโบกธงอวยชัยหื้อกับพระธิดาจันทรังสี พ่องก็อวยชัยหื้อ พ่องก็มัดมือหื้อ พ่องก็พรมน้ำมนต์ โอ้ เป๋นอันมันจะม่วนจะงานปานใดบ่ฮู้กับเขาอะ 7 วัน 7 คืน เจ้าสุริยคาตกุมารก็เอาแก้วกับยอยคำมาอธิษฐาน หื้อมันเป๋นของตาน เออ ปรารถนาใค่ได้สิ่งไหน หื้อตานไป จะเอาเสื้อผ้าอาภรณ์ จะเอาข้าวต้มขนม เออ จะเอาข้าวต้มขนม จะเอาผลหมากรากไม้ มีหั้นหมด เรียกว่าต้นกาลปะพฤกษ์ เหมือนกับเปิ้นสอยดาวนั่นเนาะ แม่นดอกน่ะ ศรัทธาญาติโยมจ๋ำเฮาแม่นดอกปี๋ใหม่อะ เออ แม่นดอกปี๋ใหม่น่ะ เออ เจออันไหนได้เอาไป เออ ม่วนแน่ โอ้ ม่วนปอเขา ศรัทธาญาติโยม โอ้ เมื่อครบ 7 วัน 7 คืนแล้วก็ อะหยังเหลือพ่อง กาลาเปา มันเย็น เออ มันบ่ตันได้อุ่นละ งานแล้วเหียก่อน ก็ 7 วันนี่ยังมีอยู่นะ กาลาเปา พระเจ้าสุวรรณเนตรกับเจ้าพญาสุริยคาตซื้อไว้หมด กาลาเปาเหลือเต้าใด ป๋าหมึกเหลือเต้าใด ลูกจิ๊นเหลือเต้าใด ลูกจิ๊นบ่ได้ปิ้งพระเจ้าข้า เอามา เฮาซื้อ เออ อี่ป้อก็บ่จ้างเยียะใด ข้าวควบเหลือนี่สองแผ่น โอ้ย ข้าวควบเหลือนี่สองแผ่น เอา เฮาเอา จะหิงก็บ่ปอหิง เออ เฮาเอา อะหยังข้าวหนมยังเหลือ ข้าวหนมถังแตก ข้าวหนมถังแตกเหลือนี่ เอา เฮาเอา เออ โอ้ ซื้อแจก ซื้อแจก พระเจ้าสุริยคราสซื้อ แล้วเอาแจกจาวบ้านตี้บ่มีจะกิ๋นแหม แจกกั๋นไปเนาะ มีคนเฒ่าคนนึ่งถาม เออ อี่แม่ก็ซื้อแคบหมูมาโขบแน่ แม่ซื้อแคบหมูมาโขบจะกิ๋นเนาะ ก็กั๋วเป๋นแคบควาย อู้อย่างใดนะ ซื้อแคบหมูมาโขบจะกิ๋นเนาะ กั๋วเป๋นแคบควาย มันถ้ากิ๋นนะปะ เออเนาะ มันถ้ากิ๋นเนาะ โอ้ งานเขาม่วน งานม่วน งานงอนแต๊ๆ เมื่อครบก๋ำหนด 7 วัน ส่วนภาพผนัง ภาพยนตร์ ภาพผนังก็เก็บจอหนัง ยายังเหลือนะครับ ยายังเหลือนะครับ ยังไงยังไง ผมให้แปะครับ 3 เดือน ผมมาเก็บ เอามายาแปะมาละ เออ หนังยาแปะมาละ หมู่จักกาวอดนั่นนะ เออ ไปฉายตี้ไหนเขาฉายปักหลัก 10 กว่าคืน 20 กว่าคืนนะ จักกาวอดหมดอะ เออ หมู่จักกาวอด ให้แปะครับ ให้แปะ 3 เดือนมาเก็บ มีก็ หมู่นั้นก็ลุ่มกั๋นแปะยาเปิ้น สะพ่องก็แปะยา เออ 3 ปี๋มีแล้วไปเน่อ นี่ เอื้อย ต๋ายแล้วกู เปิ้นหื้อแปะ 3 เดือน ใส่ศรัทธาญาติโยม จะแปะเปิ้น 3 ปี๋ ถ้าบ่มีหื้อก็แล้วไป บ้า อันมาอย่างอี้แล้วก็ป้าแต๊ เฮาตึงใค่อันละ เออ เนาะ อี่ป้ออี่แม่ว่าใด หันตวยเฮาก่อ ถ้าหันตวยกดไลก์กดแชร์เน่อ ถ้าหันตวยกดไลก์กดแชร์หื้อเฮากำ ถ้าบ่หันตวยก็บ่ต้องกด เออ ทีนี้ก็ เฮา เมื่อเสร็จเรียบร้อยแล้วก็ยังว่านั่นเน่อ งานครบต๋า นอนหลับกั๋นท่อนบ่อนแท่นเบ็น เออ งานจบแล้วเหรอ งานครบต๋า คนแต่ก่อนว่างานครบต๋ามันน่ะกะนั่น เออ มันตึงบ่เอาหยังสักอย่างอะ หลับ คนต๋ายกั๋นบืดบาด บืดบาด เออ ทีนี้ก็เมื่อเสร็จก๋านแล้ว เจ้าพญาสุริยคราสก็มีใจ๋ใค่แป๋งป้อมปราการ แน่ ศรัทธาญาติโยม ใค่แป๋งป้อมปราการ ป้อมปราการเปื้อก๋านบ่หื้อข้าศึกศัตรูมารุกมาราน ถ้ามาก็ขึ้นป้อมปราการนั้นบ่ได้ เป๋นป้อมปราการ เปิ้นฮ้องว่าเป๋นด่าน ถ้าอู้บ่าเดี่ยวนี้ ถ้าอู้ว่าป้อมปราการ คนก็บ่เข้าใจ๋หั้นละ ด่านนะ เปิ้นแป๋งสูง เจ้าพญาสุริยคราสก็แป๋งก๋ำแปงหนาเหลือก๋ำแปงเมืองจีนก่อ ศรัทธาญาติโยม แป๋งก๋ำแปงหนา แล้วก็แป๋งป้อมปราการอยู่บนปู๊น เออ ใผเข้าใผขึ้นไปตึงบ่ได้ ข้าศึกศัตรูจะขึ้นไปก็ตึงบ่ได้ เพราะว่าป้อมปราการมันสูง เจ้าพญาสุริยคราสนี่ก็เอาก้อนหินมาเรียงกั๋น แล้วอธิษฐานแก้ว เอาแก้วมาอธิษฐาน แก้วสารพัดนึกโอสถเนี่ยนะ เอามาอธิษฐาน ขอหื้อเป๋นป้อมปราการ ป้อมหินตี้แข็งแรงตี้สุด ใผบ่สามารถจะมายู้มาหยังได้ ก็เป๋นดังสมใจ๋นึกบางลำพู ศรัทธาญาติโยม สมใจ๋นึกบางลำพู ก็เป๋นก๋ายเป๋นป้อมปราการหินอันสูงใหญ่ แล้วเจ้าพญาสุริยคราสก็อธิษฐานหื้อเป๋นหนองสระ แวดป้อมปราการ โด ศรัทธาญาติโยม มีป๋า มีงู เงือก เงือกน้อยในธารา เงือกน้อยในธารา มีปู๋ป๋า ป๋าดุก ป๋ากั้ง ป๋าเลอะ ป๋าเต๋อ ป๋าสะปะว่าป๋า เนาะ งูกา พ่องก็ตั๋วลายก้านป้อง พ่องก็น้องเงือกหลานงู มีป๋าเลอะป๋าเต๋อ เป๋นดอกบัวดอกป๊าน ดอกบัวดอกป๊านจังกรอุบล ป๋าเลอะป๋าเต๋อในหนองสระนั้น เจ้าพญาสุริยคราสก็หื้อคนตังหลายขึ้นไปปลูกต้นไม้บนปราการ บนป้อมปราการ ปลูกต้นไม้ไว้ โอ้ กลิ่นดอกไม้ต่างๆ หอมตลบอบอวลไปทั่วบ้านทั่วเมือง แล้วตังในเมืองเจ้าพญาสุริยคราชก็หื้อปลูกต้นไม้ต่างๆ ต้นไม้ใหญ่ ต้นไม้น้อย ไม้ดอก ไม้ประดับ ไม้ผล ปลูกไปหมดอะ แอปเปิ้ล สาลี่ เออ โด สมัยนั้นมันจะมีวะฮะ แอปเปิ้ลกับสาลี่นี่ฮะ เออ พ่องก็เอาทุเรียนมาปลูกวะ โอ้ ต้นทุเรียนนะก็สูงตันอกตันใจ๋ เออ กิ๋นได้เลย แต่ระวังเจอหนาม เออ กิ๋นยากกิ๋นเย็นทุเรียน จะเจอใส่หนาม เพราะว่าเปลือกมันเป๋นหนามลูกทุเรียน มีสะปะสะปันในเมืองนั้น เหลือสวรรค์ฟากฟ้าก่อน เสียงมหรสพ เสียงเปิ้นเล่นมโหรี มีปาดก๊องก๋องวง บรรเลงอยู่ตลอดเวลา อันนี้ก็คือมาเถิงตี้เมืองแสงคำ อันนี้ในเมืองแสงคำนะ ทีนี้ย้อนมาเถิงเมืองพาราณสี เดี๋ยวก่อนเน่อ ผ่อเวลาก่อน อ่ะ ตันอยู่ 49 อยู่เนาะ ทีนี้ก็ย้อนมาเถิงเมืองพาราณสี นางเทวีผู้เป๋นแม่ของพระธิดาจันตรังสี ก็ว่า เอ๊ะ ลูกเฮานี่ อี่น้อยจันตรังสี ปกตินั้นมาหาแม่ตึงวันตึงวัน ว่างนี้มันไปตี้ไหนเนี่ย อี่น้อยนี่ มันบ่มาหาแม่มันเลย ก็เลยใจ๊เสนาอามาตย์ ใจ๊อามาตย์คนนึ่ง มึงลองไปผ่อลอ ลองไปว่าอี่น้อยจันตรังสีมีตี้ไหน เออ เป๋นอย่างใดมันบ่มาหาอี่แม่ มึงไปผ่อกำลอ รับด้วยเกล้าพระเจ้าข้า อี่ลอ อามาตย์คนนั้นโล่นไป เมื่อไปเถิงปราสาทของพระธิดาจันทรังสี ปรากฏว่าประตู๋หับ ไขบ่ได้ ดึงอย่างใดก็บ่ออก อย่างใดก็ได้ บ่ยอมออก เอ๊ะเนาะ ประตู๋อันใดก็พระธิดานี่หยังหับไว้ เคาะประตู๋ ปกตินั้นถ้าว่าก๊อกๆ เนี่ย มาทำไมนี่นะ เออ แต่นี่ก๊อกๆ ไหนก็ได้ ได้ยินเสียงโขกขัก โขกขัก อะหยังเนี่ย ก็ไปส่อง ส่องตี้ไหนก็บ่ได้ เข้าไหนก็บ่ได้ แต่ว่าไปหันใส่ตี้หน้าป่อง หรือว่าหน้าต่างนั่นเนาะ ไปหันตี้หน้าป่องฮะ มีช่องนึ่ง พอมีช่องนึ่งก็ อามาตย์คนนี้ก็เลยขึ้นหย่องยื้อไป ปูด ธัมโม สังโฆ แปดโค เก้าโค ศรัทธาญาติโยม อะหยังไปหันใส่วอก เต็มห้องนางอันพระธิดาจันทรังสี โปดโธ่ พระธิดาพระเจ้าข้า พระธิดาหยังว่าวอกมาเป๋นเส้นเป๋นสาย โปดโธ่ เอาละ ขอกขัก ขอกขักเข้าใส่เนาะ พ่องก็ท่าจะตบหน้า พ่องก็ท่าจะหยาดหน้าเนาะ อามาตย์คนนั้นมันก็ตกใจ๋อะ เฮ้ย วอกลูกไหนมานี่ เอเนาะ เออ วอกลูกไหนมานี่ เป๋นหมู่เป๋นกอ เอ้ย เอกะ โล่นไปกับ โล่นไป เอิ้นไปตวยอะ พระแม่เทวีวอก พระแม่เทวีวอก เออ มันจะเอิ้นนะ ถ้าเว้นวรรคถูก พระแม่เทวี เกิดเรื่องใหญ่ วอกมาเต็มหั้นอี้นะ อันนี้มันลืมตั๋วมันนะ มันกั๋วเนาะ วอกก็ไล่มันนะ พระแม่เทวีวอก พระแม่เทวีวอก โล่นมาเถิงตี้อันตำหนักของพระนางเทวี พระนางเทวี โห ไอ้นี่อย่างใดเนี่ย มาด่ากูอย่างใด พระแม่เทวีวอก กูไปวอกตี้ไหน โอ้ ขอสุมาเต๊อะพระเจ้าข้า หม่อมฉันยอมต๋าย หีเนาะ ขอสุมาเต๊อะ พระแม่เจ้าเหย หม่อมฉันตกใจ๋อย่างนัก มันมีอะหยังกา เกิดเรื่องใหญ่แล้วเจ้าแม่ พระแม่เจ้า เกิดเรื่องใหญ่แล้ว ก็เกิดเรื่องอะหยัง มันเกิดเรื่องใหญ่แล้วนะ เกิดขนาดอะ ก็มันเกิดอะหยัง เอ้า ก็เดี๋ยวก่อนเน่อ ก็เดี๋ยวก่อน ขอข้าพระองค์ตั้งสติก่อน พุทโธ พุทโธ อ่ะ ได้แล้วพระเจ้าข้า พุทโธ บัดเดี๋ยวนี้เกิดเรื่องใหญ่ละ ก็เกิดเรื่องใหญ่เนี่ยแถมหมอ มันเกิดแต๊นะ ก็ขออู้หื้อกูฟังกำแล้ว มันเกิดเรื่องอะหยัง เฮ้ย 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 มันเยียะหยัง เฮ้ย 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 เออ แล้วกูจะฮู้เรื่องวะแน่ เดี๋ยวก่อน พระแม่เจ้าเหย เฮ้ย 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 เฮ้อ ตกลงกูจะฮู้เรื่องสูวะบ่าเดี่ยวนี้ ห้องพระธิดา มีแต่วอกเต๋มไปหมด แต่บ่หันพระธิดาพระเจ้าข้า แห อ้าว เยียะหยังมันอะหยัง มันเกิดอะไรขึ้น อะไรเมื่อไหร่ที่ไหน มันเยียะหยังใด ก็ข้าพระองค์ก็บ่ฮู้นะพระเจ้าข้า ข้าพระองค์หันประตู๋ฮับไว้กู้ด้าน ผ่อหาไหนก็ได้ ผ่อไปส่องผ่อตี้หน้าป่อง หันก้าวอกเต๋มไปหมด บ่หันพระธิดา หรือว่าวอกหมู่นี้จะเอาพระธิดาไปตื๋นไปกิ๋นก็บ่ฮู้นะพระเจ้าข้า อ้าว เอล่ะ อี่น้อยจันทรังสีลูกแม่ ฮือ เออ ไปไห้หยังเตื้อ ย่ำตานหยังเตื้อไห้ล่ะ เออ พระแม่เทวีนี่ก็ได้เนาะ อ้าว อย่างใดอะอี้ ว่าวอกเต๋มห้องลูกกู เออ ก็น่ากะ เออ ก็น่ากะนะ วอกเต๋มไปหมด เอ้า มันเกิดอะหยังขึ้น หรือว่าลูกกูเป๋นวอก อย่างใดเนี่ย วอกเต๋มไปหมด บ่ได้ กูจะต้องไปทูลหื้อ ไปทูลหื้อเจ้าเหนือหัวพรหมทัตทรงทราบ อย่าช้าอยู่ใยเอิงเอย แงะ เออ ไปแงะอย่างนี้อะ ยามนั้น พระแม่เทวีก็เข้าไปหาพระเจ้าพรหมทัต เออ เจ้าปี้วอก เจ้าปี้วอก โห อะหยังใดเนี่ยน้องหญิง มาด่าปี้เรื่องอะหยัง โอ้ ขอสุมาเต๊อะเพคะ เจ้าปี้วอก เจ้าปี้วอก ฮะ ยุ่งแต่ เออ ยุ่งแต่ บ่าย 3 โมง 56 นาที ศรัทธาญาติโยมเหย เล่าก่ำลังม่วนแต่ วันนี้ถ้าบ่ได้เปิดสายก็จ้างมันเนาะ โอ้ ธรรมก่ำลังม่วนแน่ อ้าว กำเดียวอาตมาพักช่วง พักเที่ยงกับเสียงเพลง เออ บ่ใจ้กะ อาตมาพักเกิ่งรายก๋านกำเดียวเนาะ พักฉันน้ำฉันท่า เตียวไปเตียวมาต๋ามนี้เหียสักรอบก่อน เออ กำเดียวก็มาปะกั๋นใหม่เน่อ จะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะนา รับรองว่ามันสุดขีด ฉีกความมัน ฉีกความมันทุกอย่าง จะไปหนีกั๋นเตื้อ จะไปปิดวิทยุเตื้อ ฟังกั๋นก่อน ฟังดีๆ มีรางวัล รอกำเดียวเน่อ ศรัทธาญาติโยม กำเดียวอาตมาจะมาปะศรัทธาญาติโยมใหม่ รอกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย สุมาเน่อ อาตมาภาพก็ได้พักยกเหียกำ ฉันน้ำเหียกำ เมื่อฉันน้ำแล้ว ก็จะมาเข้าสู่รายการลำดับต่อไป ในขณะนี้ศรัทธาญาติโยมตังหลายก็ก่ำลังฮับฟังรายการสาระธรรมยามบ่ายยามแลง ซึ่งดำเนินรายการโดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ วันนี้มาแตนหลวงลุง เพราะว่าแลกกั๋น วันพูกหลวงลุงจะมาแตนเฮา วันนี้เฮาแตนหลวงลุง แล้ววันพูกหลวงลุงจะมาแตนเฮา แลกกั๋น แลกกั๋น เนาะ ก็เอี้ยะ เปิ้นบ่อยู่ เฮามา เฮาบ่อยู่ เปิ้นมา ปันกั๋น อย่างเอี้ยะ เนาะ อันวันใดก็เฮา วันใดก็เฮา ศรัทธาญาติโยมก็ เออ มันเคาะเข้าองค์ตั๋วเก่า แหนว่ากั๋นแหนเมาะ อันนั้นก็เปลี่ยนกั๋นเหีย สลับสับเปลี่ยนกั๋นไป เอาละเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็เล่ากั๋นต่อเลยเนาะ เต้า พระเทวีเนาะ ล่นไปหาพระเจ้าพรหมทัตนั่นนะ ตี้ว่าตะกี้ เจ้าปี้วอก เจ้าปี้วอก โห อย่างใดน้องหญิง มาว่าอย่างใด ปี้ก็บ่ฮู้เรื่องฮู้ราว อย่ามาด่าปี้ว่าวอกอย่างใด โอ สุมาเต๊อะเพคะ เกิดเรื่องใหญ่ละเพคะเจ้าปี้ มีเรื่องหยังกา บ่าเดี่ยวนี้นะ ตี้ห้องลูกเฮาอะ ห้องอี่น้อยจันตรังสี วอกเต๋มไปหมด เจ้าปี้ บ่ฮู้ว่าลูกเฮากลายเป๋นวอกไปเหีย กาว่าอย่างใด กาว่าวอกเอาลูกเฮาไปกิ๋น กาว่าอย่างใด บ่ฮู้เจ้าปี้เหย โอ้ ว่าไปเลยกาน้องหญิง โห แต๊นะเพคะ นี่เนาะ ถ้าบ่เจื้อก็ไปทอดพระเนตร แล้วเจ้าน้องหญิงไปหันละกา หม่อมฉันบ่กล้าไป หม่อมฉันบ่กล้าไป แล้วน้องหญิงฮู้ได้อย่างใด หม่อมฉันหื้ออามาตย์ไปเพคะ อามาตย์คนนั้นล่นมา บ่มีอะ หน้ามีก้าฮอยหยาด วอกหยาดหัวมัน โอ้ มันเกิดอะหยังขึ้นนี่ เกิดขึดเกิดจาหยังขึ้นนี่กับเมืองเฮานี่ ขอลองไปผ่อกำลอ อี้ลอ พระเจ้าพรหมทัตก็ไป ไปก็ยู้ประตู๋ไหนก็ได้ ประตู๋ฮับแน่นแต๊ก อามาตย์คนนั้นก็ ขอเดชะพระยามิพ้นเกล้า อะหยัง ก็ส่องผ่อหน้าต่าง ส่องผ่อหน้าป่องกับพระเจ้าค่ะ พระเจ้าพรหมทัตก็ส่องหน้าป่อง อี่น้อยเฮ้ย น้อย จันทรังสีเฮ้ย มีไหนอี่น้อย ออกมาหาป้อลอ ป้อมานี่วะ ปูดโธ่ ศรัทธาญาติโยมเหย กลับบ่ใจ้นางจันทรังสี ก๋ายเป๋นวอก วอกปากั๋นลุ่มออกมา โห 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 กุบจะฮ้องมึง ไป โอ้ วอกมันนะซ้ำบ่ไป ลอกไอ้ตั๋ว ลอกลิ้นปิ้นต๋าพ่อง เข้ามาจักผ้าจักครัวของอันพระเจ้าพรหมทัตนั่นนะ โห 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 กูเป๋นกษัตริย์นะ กูจื้อพรหมทัตนะ ทัตบ่ทัตบ่ฮู้ วอกจักตึ๊ดหยาดเหลียวหมด โอ๊ย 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 พ่องก็ขบหัว พ่องก็ขบหัว หูกูปุดเน่อ ยอกของมึงนะ หูกูปุดเน่อ ยอกของมึงนะ โอ๊ย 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 เนาะ พ่องก็ขบหัว พ่องก็ตบหน้า โอ้ วอก วอก มันเรียกว่า วอก วอก มันเรียกว่า ก็มันถึงไปวอกอยู่แล้วลูก ว่าใหญ่อะ วอก วอก มันเรียกว่าตบหน้ากูกว่า โอ้ อี้ล้ำเหลือกับตั๋วใผตั๋วมันเน่อ อี้นี่ กูก็บ่อยู่เหมือนกั๋นนะ พุทธวอกเนี่ยนักไม้นักง่าว เอาลูกกูเป๋นวอกนี่เนาะ โล่นมา ยามนั้นพระแม่เจ้าเทวีเป๋นจาใดพ่องเพคะเจ้าปี้ เป๋นจาใด จาใดเนี่ย ผ่อหน้าปี้เนี่ย เอ้า มันเป๋นตี้จู๋ตี้เอา ผ้าครัวปี้มันเป๋นตี้จู๋ตี้เอาแล้ว อะหยัง วอก วอก มันแน่กะ วอก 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 มันแน่กะ ตืดหมด มันเป๋นตี้จู๋ตี้เอา เฮ้ย มาลุกตี้ไหนมา อี่น้อยจันทรังสีก๋ายเป๋นวอกไปเหียกะหา น้องหญิง เอ้า เจ้าปี้ อี่น้อยลูกเฮามันไปทำก๋รรมอะหยังไว้ แล้วก็นางกัญญา 500 ก็ก๋ายเป๋นวอกไปตวยอี่น้อยหมด อี่น้อยมึงไปอะหยัง มึงไปทำก๋รรมหยังไว้วะ ก็น่าว่านาวะ พระเจ้าพรหมทัตว่า โอ้ ปี้ตึงอยู่บ่ได้ละ มันตบหน้าปี้ มันหยาดปี้ มันขบปี้ หมีอะ เสื้อผ้าอาภรณ์ เครื่องทรงปี้ หมีอะ มันหยาด มันตึ๊ด บอกว่าเป๋นกษัตริย์นะ พระเจ้าพรหมทัตนะ มันตึงบ่กั๋ววะ มันไปกั๋ว มันไปฮู้เรื่องอย่างเนาะ มันไปฮู้เรื่องอย่างเนาะ ยามนั้นก็สังคตะเฮ้ยวะ พระเจ้าพรหมทัตนี่นะ สังคตะ มาหาอี่ป้อนี่กำวะ ยามนั้นสังคตะอุปราชได้ยินเสียงป้อฮ้อง พระเจ้าพรหมทัตฮ้องก็โล่นมา มีหยังกะเสด็จป้อ โห อะหยังเสด็จป้อ หยังหน้ามีก้าเลือด หน้ามีก้าฮอยหยาด ใผมาเยียะหื้อป้อกู บอกมาเน่อ นี่เนาะ ใผเยียะหื้อป้อกู จะไปโต้ษคน คนตังหลายบ่ได้เยียะหยังหื้ออี่ป้อ โห ห้องน้องมึงอะ มีก้าวอกเต๋มไปหมด แฮ่ โอ้ ห้องน้องมึง มึงใค่ฮู้ มึงไปผ่อคนเดียวเต๊อะ วอกเต๋มไปหมด มึงว่า นี่ลอ โห มันเป๋นไปได้จะใด บ่ฮู้นะ อี่น้อยเป๋นวอก อี่น้อยเป๋นวอก อี่น้อยจันทรังสีเป๋นวอกไปเหียละอี่เหอะ บ่าเฮ้ย มันเป๋นไปได้กาเจ้าป้อ มึงใค่ฮู้ไปผ่อคนเดียว เจ้าป้อไปส่งงั้น เจ้าป้อไปส่งหม่อมฉันปะ กุ้งก้อยละ หน้ามีก้าฮอยหยาด แผลเก่ายังบ่ตันหาย แผลใหม่อย่าโตยมา มันละกะกุ้มไป ขนาดนั้นเนาะ อันหม่อมฉันจะไป มันฮู้จักสังคตะน้อยไปก่ะ ได้ยอกคือมัน ได้เอามาปิ้งหื้ออันเจ้าป้อเสวย ได้เอามาปิ้งนี่ลอ เดี๋ยวเต๊อะ วอกหมู่นี้นะ ก็ได้ปิ้งหมดอะ เหลือก็ทอดกรอบ หวดกับข้าวตอนนี่กำลอยละ ว่าแล้วก็ฮ้องอามาตย์คนนึ่งนะ เสนาคนนึ่ง เป๋นเสนาตี้กู้ใจ๋ของ เป๋นเสนากู้ใจ๋ของเจ้าอุปราช สังคตะเนี่ย ไป เพราะว่าเสนาคนนี้มีก๋ำลังเต้ากับคน 33 คนว่ะ ปูด เต้า โถ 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 มันเอาก๋ำลังไหนมาล้ำเหลือเนาะ เต้ากับคน เต้ากับก๋ำลังเต้ากับคน 33 คน ไปปะ ไปปิ้งวอกนะ วอกเต๋มห้องน้องฮา เออ น้องฮากลายเป๋นวอก ถ้าบ่ใจ้น้องฮา หื้อปิ้งหมดอะ เนี่ย เหลือทอดกรอบปะ เหลือก็แก๋ง หม่อมฉันขอมันสมองมันเน่อ นี่นะ อะหยัง หม่อมฉันจะเอากิ๋น เออ หม่อมฉันจะเอาจ๊อนเคาะสมองมันกิ๋นว่ะ เออ เขาว่ามักอัน สมองลิงนี่นะ มันกิ๋นได้กา หุย กั๋วฮะ เออ กั๋วฮะน่ะ ยามนั้น เจ้าสังคตะอุปราชก็ไป เสนาตี้มีก๋ำลังนักก็ไป ไปเถิงกับเสนานะบอก อ้าว พระองค์ เจ้าอุปราชหนีไป เดี๋ยวหม่อมฉันจะถีบประตู๋ สกายคิก นี่เหรอ ถ้าผ่อการ์ตูนสกายไรเดอร์สมัยก่อนเนาะ สกายไรเดอร์กับมดเอ็กซ์ซูเปอร์วันนั่นน่ะ สกายคิกนี่แปลว่าลูกถีบเหรอ เออ สกายคิกก็ถีบบ่ม ปรากฏว่าวอกปากั๋นกรูเข้ามาน่ะ ได้ตึงครบตึงหยัด อะละ อะละ เฮ้ย วอก วอกเนี่ยควาย เออ ปันต๋าย กูเป๋นอุปราชนะโว้ย เหรอ ว่าแล้วก๋ำวอกฟาดเจ้าอุปราชนี่นะ อุปราชสังคตะนี่ ก๋ำวอกฟาดแล้วขว้าง วอกซ้ำเพิ่มมาเหลือเก่าก่อน เออ เพราะว่าฉันเป๋นดั่งบูมแมลง ยิ่งขว้างยิ่งแรง ยิ่งกลับมาเร็ว เออ แล่งขว้างแล่งมา ศรัทธาญาติโยม เอามีดฟันก็บ่ต๋าย บุบก็บ่ต๋าย เจ้าเสนาตี้มีก๋ำลังนั่นนะ ฮู้จักกูกา เอ๊ะ มึงฮู้จักกูเออ มึงใค่ต๋ายกา นี่ล่ะ ก๋ำคอวอกนั้น วอกนั้นซ้ำสะปึก ขบได้ อะละ ละ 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 โธ่ เออ ขบได้ตึงขบ ตึงตืด ตึงหยาด หมียะผ้าครัวกะปุดขาด เลือดนี่ ปะโถ โถ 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 เอา เลือดย้อย เลือดนี่ บ่ใจ้เลือดวอกนะ เลือดของเจ้าอุปราชกับเลือดของเสนานะ มันเป๋นตี้จู้ตี้เอาหยัง โอ้ จะอยู่หาหยังอี้ลอ อี้ล้ำเหลือนี่ วอกอี้ล้ำเหลือ ห้ามเกยหัน ฮะก็เปิดแล้วเน่อวะ เออ เดี๋ยวต้านอุปราช เดี๋ยวก่อน เดี๋ยวก่อน ต้านอุปราชว่าบ่กั๋ว บ่ใจ้กา จะปิ้งวอก บ่ใจ้กา เออ อุปราชหนีไปแล้ว บ่าเดี่ยวนี้กูเป๋นคนธรรมดา วอกขบกู กูไปฉีดยากั๋นบาดทะยัก จะเสี้ยงกี่เข็มก็บ่ฮู้นี่วะ เออ โล่นนะ เสนาคนตี้มีก๋ำลังนักก็โล่นตวยอ่ะ บ่ไหว วอกก็ไล่ติด วอกก็ไล่ติด บ่ไหวแล้วพระเจ้าข้า เสด็จป้อ เสด็จป้อ เจ้าอุปราชสังคตะนี่นะ เสด็จป้อช่วยด้วย ว่า เออ อย่าไปหาว่าหื้อป้อมึงจ้วยเต๊อะเว้ย ป้อมึงก็ได้ใค่ต๋ายวะ เออ ป้อมึงก็ได้ใค่ต๋ายนี่บ่เฮ้ย เออ กูก็จ้วยมึงบ่ได้วะ ปะโถ วอกไล่ติด วอกหมู่นั้นก็ฮึกเหิมแหละ เซาะกิ๋น ใผปลูกอะหยังตึงบ่ได้อะ ใผปลูกครัวปลูกลูกไม้กล้วยเกยอะหยัง เมียวอกเอาไปกิ๋นหมด มันนักล้ำอะ เต๋มบ้านเต๋มเมือง ศรัทธาญาติโยม เออ เจ้าสังคตะนี่ก็ อย่างใดเนี่ย อี่ป้อ อี่น้องเป๋นวอก อย่างใดเนี่ย เจ้าป้อ เจ้าป้อจะไปเล่าหื้อใผฟังเน่อ เปิ้นจะติฉินนินทานะ เจ้าป้อ เจ้าป้อจะไปอันนี้เน่อ นี่ลอ เจ้าป้อจะไปบอกหื้อใผนะ เปิ้นจะติฉินนินทาว่า โอ้ พระเจ้าพรหมทัตเมืองพาราณสีเป๋นเมืองใหญ่แต๊ๆ มีลูกเป๋นวอก อู้หื้อเปิ้น เปิ้นจะเล่าหัวนะ ก็น่าว่าบ่เฮ้ย สูจงหาวิธีเต๊อะวะ หาวิธีเต๊อะ ยามนั้นส่วนอันว่าเจ้าสังคตะ กูบ่ยอมแพ้มึงหรอก นี่ลอ เอ้า ใผมีปืน ใผมีปืนบ่าแต๊บ ใผมีปืนลูกซอง ใผมีปืนเบอร์ ใผมีปืนอะหยัง เอามา ใผมีกงธนูเอามา เปื้อยิงวอกตวยกั๋นนี่ลอ เออ พ่องก็บอกว่า โอ้ ข้าพระองค์นี่นะ มีแก๋นคกสต๊อกวิญญาณพระเจ้าข้า เออ ละละละ แก๋นคกสต๊อกวิญญาณบ่ เออ ก็เดี๋ยวใผสต๊อกใผมัวเน่อ ของข้าพระองค์เนี่ยมีปากน้อยห้อยวิญญาณพระเจ้าข้า อ๋อ จะเอาปากไปสู้กับมัน ปากหรือว่าทัพพีเนี่ยเนาะ เตื้อท่านผู้ก๋องเปิ้นจะฟังอยู่ อะไรคือปากกะท่านอาจ๋ารย์น่ะ ทัพพีนะกะ บ้านเฮาฮ้องว่าปากตะแก๋งนั่นน่ะ ปากน้อยห้อยวิญญาณเนี่ย จะเอาโกกหน้าลิงนี่เหรอ เรื่องมัน จะเอาโกกหน้าวอกนี่เหรอ ของหม่อมฉัน มีกะ มีดงกสต๊อกวิญญาณ เนี่ย มีดงก ของข้าพระเจ้านี้ เคียวเกี่ยววิญญาณพระเจ้าข้า เออ ดี ไป สู้ตวยกั๋น เอาว่าวันนี้จะได้กิ๋นวอกทอด เนี่ย เอาลาบพระเจ้าข้า นี่เหรอ ใผได้ลาบใผมัวเนาะ เออ ถ้า เขาก็ระดมแหละ นักแม่นปืนก่อน นักแม่นปืนก่อน ยิง โดยมีเจ้าสังคตะอุปราชเป๋นหัวหน้า สั่งพร้อมยิง เสียงปืนนี่โป๊ดโถโถโถ ศรัทธาญาติโยม ตุ้มตั้มตุ้มตั้ม แต่ปรากฏว่าวอกหมู่นั้นกลับเพิ่มมานักแหมเหลือเก่า เอ้ย ต๋ายละกู มาตึ๊ดมาหยาดหมู่นั้น อ้อ ยิงจ๋นหมดแม็ก มันก็ตึงบ่ต๋าย โอ้ ต๋ายละ ก็นักกับหมู่ปืนโล่นนะกะ โห ก็สูมีปืนอย่างใดอะ ไว้โล่นหยัง บ่โล่นได้จาใดพระเจ้าข้า ตั๋วข้าพระเจ้าลายไปหมดอะ หน้าป้อมเป๋นต๋าเนี่ย วอกหยาดปะทกปะเสี้ยงอะ อ้าว ศรัทธาญาติโยม เออ อ้อ วอก คนก๋านวอกเลยเนี่ยแต่ ทีนี้นักธนู ฮะ มันเจอจักรธนูสิงห์กา นี่ล่ะ หึ มึงข้าต๋ายนี่ นี่ล่ะ หึ มึงอย่าส่อง มึงมาอยู่อย่างนี้ มึงข้าต๋าย เอาธนูยิงว่ะ วอกซ้ำบ่กั๋วธนูว่ะ ลอกลิ้นปิ้นต๋า ปากั๋นไล่คบหมู่นั้นโล่นกั๋น เอาธนูก็ได้ พ่องกับเปียดาบ เอามีดฟัน แหล่งฟันก็เหมือนกับแหล่งฟันไม้อะ ศรัทธาญาติโยม กัก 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 วอกนั้นก็กลับสู้ฮึกเหิมมา บ่มีอะ โล่นกั๋น วอกบางตั๋วก็ได้ดาบเขามาก็ฟาดหน้าเจ้ามัน ได้ดาบมาฟาดหน้าเจ้ามัน โป๊ดโธ่ หาอยู่อะกะ เออ โค้ เอาแล้ว ศรัทธาญาติโยม ทีนี้ก็เหลือก้าไอ้หมู่นั้นนะกะ มา กูเนี่ยแก๋นคกสต๊อกวิญญาณ วันนี้กูจะเอาวอกปิ้งนี่เหรอ เสียไปตานว่ะ ว่าย่ำลิ้นตานเข้าปากเตื้อ วอกเปียแก๋นคกได้ก็บุบหน้าเจ้านะ วอกก็เปียได้บุบหน้าเจ้ามัน เอาแก๋นคกสต๊อกวิญญาณ เอาปามาจากสต๊อกวิญญาณเจ้ามันลูนี่ โห อยู่หาหยังวะ โล่นก็เสียวอกนะ เอาแก๋นคกติดหัวมัน โบ๊ะ แตก เออ แก๋นคกสต๊อกวิญญาณ เอาไปตกสต๊อกวิญญาณตั๋วเก่ากั๋นน่ะ โล่นนะกะก็นั่น วอกเอาขว้างตวยโละ โละ โละอะ ศรัทธาญาติโยม เออ ไอ้นักก็ มึงใค่เจอมีดงกบ่ แก๋นคกสต๊อกวิญญาณ ขาดทุย นี่ล่ะ สุมาญาติโยมเน่อ พ่องเปิ้นก่ำลังกิ๋นข้าว พ่องก่ำลังกิ๋นก๋วยเตี๋ยว กิ๋นหยังเนาะ สุมาเต๊อะ บ่มีน้ำยาบ่ะ สู่เขานี่ นี่ มันต้องเจอมีดงก กระตุกวิญญาณ นี่ มึงเอามีดงกบ่วะ เสียวอกก๋ำมีดได้ก็ไล่ต่างมัน วอกก๋ำมีดได้ละ ไอ้นั่นก็ ขาดทุย ไอ้หมู่บ่มีน้ำยาสักคนนี่ล่ะ มันต้องเจอปากนี่ ปากน้อยห้อยวิญญาณน่ะ กึ๊ดจะเอาปากโกกเปิ้นมีมีด ยังสู้มันบ่ได้ แล้วตั๋วเก่าเอาปาก ปากตะแก๋งเนี่ย ทัพพีตะแก๋งเนี่ย ศรัทธาญาติโยมว่า เออ เสียวอกก๋ำปากโกกหน้ามัน วอกก๋ำปากโกกหน้ามันน่ะ โล่นนะกะกำนั้น ไอ้ตั๋วนึ่งก็ มาตั๋วต่อตั๋ว นี่ลอ มาหมู่ต่อตั๋ว นี่ ต๋าบอกนะ มาเลย หมู่ต่อตั๋ว กำนี้ละมึงเจอเคียวเกี่ยววิญญาณกูแน่ เสียมันว่าบ่ตันสุดอะ วอกมันบ่ได้อยู่ตังหน้ามันลูก วอกอยู่ตังหลังมันน่ะ ปากั๋นขึ้นกอบหลังมัน หยาดคอพ่อง ขบบ่าพ่อง หยาดหน้าพ่อง ขบหัวพ่อง อะละ อะละ จะเอาเคียว มาตั้งใจ๋จะเอาเคียวเกี่ยววอกมันตังหลังเนาะ ถ้ามันอยู่ตังหน้านี่ได้เกี่ยวก่ะ แต่มันอยู่ตังหลังนี่ วอกมันลวกนี่ โอ้ ถ้าก็นักกะอะหยังก็ได้ละ เปิดกั๋นวุ่นๆ แล้วกั๋นนั่น เจ้าสังฆตะอุปราชก็เปิดแหละ โอ้ บ่เอาแล้วบ่เฮ้ย บ้านฮาคืดบ่เฮ้ย บ้านฮามีก้าวอก วอก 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 มันจ้างจะใดเนาะ วอกหมู่นั้นก็ซ้ำฮึกเหิม เตะเข้าเตะขวา เป๋นดีจูดีเอาหยังละ ใผไปปลูกกล้วยปลูกหยังระวังหื้อดีเต๊อะ สุกแล้วมันหวดหมด ส้มสุกลูกหวานตี้ปลูกไว้มีอะ วอกลานหมด โอ้ ข้าวต้นข้าวต้นกล้าเนี่ย หมอกก่ำลังจะงามจะดี ต้นข้าวจะดีเกี่ยว มีเอาวอกนั้นตวย เอาไปหวดหมด เอา เขาก็ทรมานน่ะ ศรัทธาญาติโยม จาวเมืองพาราณสีนี่นะ ตุ๊กข์ทรมานจะเยียะใด บ่มีใผปราบวอกได้สักคน เยียะอย่างใดกั๋นนี่ หานี่เนาะ วอกนักแต๊นักว่า เจ้าสังฆตะอุปราช ก็เลยหื้ออำมาตย์ตังหลายไปถามหมอยาผ่อลอป่ะ ไปถามหมอตี้เปิ้นยาคนลอ ว่าจะยาคนหื้อหายจากอาก๋านเป๋นวอกได้ก่อวะ อันนั้นมันคนละเรื่องนะ ศรัทธาญาติโยม มันคนละเรื่องเนาะ อำมาตย์นั้นก็เปิ้นบัญชาไปก็ไปแหละ ไปถามเปิ้น ป้อหมอ หืม ป้อหมอจ๋า ห้ามปิ้นเน่อ ป้อหมอจ๋า เปิ้นบ่หื้อปิ้น ห้ามปิ้นเน่อป่า ปิ้นมีเรื่อง เหรอ ขอปรึกษาป้อหมอหน่อยเต๊อะ อันว่าคนตี้เป๋นพยาธิต่างๆ คนตี้บ่สบายเป๋นโรคาอาพาธต่างๆ 96 ประก๋าน ต้านปอจะแก้ได้พ่องก่อ หมอก็บอกว่า อันนี้นะ หมอจะอู้หื้อฟังเนาะ ป้อหมอเสียงหล่อจะอู้หื้อฟังเนาะ ก๋านว่าเปิ้นเป๋นพยาธิแต่ปางหลังตี้เปิ้นได้สร้างกรรมไว้ อันนี้ยาบ่ได้ ยาบ่ได้ ป้อหมอเสียงหล่อว่ายาบ่ได้ คนหรือว่าคนใก้จะต๋าย ยาบ่ได้เน่อ ป้อหมอเสียงหล่อจะบอกไว้เนาะ เห็นละ แล้วป้อหมอปอจะยาคนตี้เป๋นวอกหื้อหายได้ก่อ อันว่าคนตี้เป๋นวอก ป้อหมอหัวป้องอกสูญสารอุ่นอาน บ่เกยหัน บ่มี มีก่ะ ในเมืองของตูเขามี ป้อหมอจะแก้ได้ก่อ บ่ได้ บ่ฮู้ บ่มีในต๋ำรา บ่มีในป๊อบป้อหนาน บ่มีในป๊อบของป้อหมอเน่อ บ่ว่าหมอเหนือ บ่ว่าหมอใต้ บ่ว่าหมอวันตกวันออก บ่ว่าโฮงยา บ่ว่าคลินิก บ่ว่าหมออะหยังต่างๆ ก็บอกว่าแก้บ่ได้ เอ้า แก้บ่ได้สักอย่าง อี่ป้อเหย แม่เหย เยียะใด จ๋นเวลาผ่านไป 7 เดือนนะ จาวเมืองพาราณสีต้องอยู่กับวอก ฮบกับวอกอยู่ตลอดเวลานี่นะ ได้ 7 เดือน ยามนั้นก็มีป้อจายหกคน เป๋นบ่าววัยรุ่น เป๋นวัยสรุ่น เป๋นป้อจายบ่าวหนุ่มหกคน ถ้าจะมอก 15 16 มอกห้าวเนี่ยเนาะ มอกห้าวเนี่ยเนาะ มอกบ่กั๋วหยังนี่นะ ได้ยินกำว่าพระธิดาจันทรังสีกับนางกัญญา 500 ก๋ายเป๋นวอก ก็เลยปรึกษากั๋น เฮาไปยาบ่ เพื่อเฮาจะได้พระธิดาเป๋นเมียบ่เฮย อะลุย กำกึ๊ดสู่เขานี่แต๊ เออ กำกึ๊ดสู่เขานี่เน็ตแต๊ ยามนั้น เขาก็ตกลงกั๋นหกคน ไป ถ้าตึกล่าเฮาก็หกคน เฮาได้พระธิดาเป๋นเมีย แล้วก็เอานางกัญญา 500 มาเป๋นเมียเฮา ดีแล้วเหรอ เฮาต้องไปหย่าก่อน เอโล กำกึ๊ดบ่หอกซะสู่เขา สุมาเต๊อะศรัทธาญาติโยม กำกึ๊ดบ่หอกซะหมู่เนี่ยกว่า เออ เขาก็ไปไหว้เจ้าสังคตะอุปราช ข้าแด่พระองค์ผู้เจริญ เนี่ย ข้าแด่พระอุปราช บัดเดี๋ยวนี้หม่อมฉันหกคน จะฮับอาสาหย่าพระธิดากับนางกัญญา 500 พระเจ้าข้า ดี เออ ดี ถ้าข้าพระองค์เขาหย่าฮักษาพระธิดาหื้อกลับก๋ายเป๋นอย่างเก่า พระองค์จะเอาหยังหื้อพระเจ้าข้า เออ สูบ่ถ้ามาถาม บ่ถ้ามาอู้ ถ้าหากว่าสูหย่าแล้วน้องกูกลับก๋ายไปปกติได้ แก้วแหวนเงินทอง จ๊างม้างัวควายอย่างต่างๆ กูจะหื้อ อันแล้วก็พระธิดาเนาะพระเจ้าข้า ป่ะ ไอ้หมู่นี้เซาะหาคอปูดลูก ไฟสูง ไฟสูง แต๊ ไฟสูงว่าบ่า นี่เหรอ เออ เอายาหื้อมันหายก่อน โอ้ ข้าพระองค์เขามีมนต์คาถาอย่างดี พระเจ้าข้า นี่ ไปหย่าก่อน ข้ามขัวบ่ป๊น จะไปห่มก้นยนต์แฮว ไปฮักษา ไปลองจามผ่อก่อนไป พระเจ้าข้า รับด้วยเกล้า อีหล่อ เขานะ โอ้ ธรรมเรื่องนี้ยาวกว่าศรัทธาญาติโยม ถ้าจะบ่ได้เปิดสายอาตมาว่าวันนี้นะ เอาบ่เปิดบ่แปดมานะเนาะ ว่าธรรมมันยาวอะ อ่ะ ยาวหน่อยก็ยาวไปอะ บ่แบ่งอะ เอาแบ่งแล้วมันจะลืม อ้าว หมู่เฮาไป อีหล่อ ไอ้บางคนก็ก่ำลังเอาเป่าใส่ส้มป่อยนี่ เอาน้ำส้มป่อยมา นี่เหรอ น้ำส้มป่อย พ่องก็จิเตียน แน่ จิเตียนเนาะ พ่องก็ เอา คิงเป๋นคนมนต์ส้มป่อยเน่อ พ่องมนต์น้ำส้มป่อยไว้ พ่องก็เอาหวายไว้ พ่องก็ก๋ำขันน้ำมนต์ไว้ อีหล่อ ต่างคนก็ต่างซ้ำคาถากั๋นแหละ ซ้ำคาถากั๋น ก็เปิ้นอยู่ดีๆ อะ เออ วอกมันอยู่ในปู๊นน่ะ เออ เนี่ย คนเฮามันเซาะหาตี้เนาะ ตะ แต่งเข้ามาเหรอ แต่งโอมสิทธิการครูบาอาจ๋ารย์หื้อแก่กูมา ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูพักลักจ๋ำ ครูสั่ง ครูสอน 30 ไปก่อนหน้า 50 ไปต๋ามหลังอะ เจิญครูเจิญบาเหรอ โยงครูก่อนเหรอ เยิงครูเยิงบาเหรอ เรียบร้อยละ เอาน้ำส้มป่อยหะเข้าไปอะ หะเข้าไป เสียวอกกูก็เข้ามากะ ไอ้หมู่นั้นเปิดเหลือหั้นคน ก่ำลังตั้งนะโม นะโมตัสสะภะคะวะโต โต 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 วอกขบหัวมันนะ นะโมตัสสะภะ โต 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 เอา นะโมตัสสะภะคะวะโต โต โต อะละ ละ ละ โต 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 วอกหยาดหน้ามัน เดี๋ยวก่อน ขอหาตั้งก่อนนะ นะโม อะละ ละ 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 ตัสสะ โต โต วอกตึ๊ด วอกจักแก้มมันกะ หยาดหน้ามันกะ เอามีอะ เปิดก่อนวุ่นๆ เป่าเบิ่ง เฮ้ย หาบ่เอาแล้วบ่า เฮ้ย มีอะ แต่ละคน เจ็บไปต๋ามๆ เออ เก่งกะ อยู่ไหนแห้วกะ แห้วบ่เข้าเรื่องกะ โอ้ จาวเมืองพาราณสี หวานอมขมกลืน ปลูกหยังก็บ่ได้ ใผมีวิชาอาคมว่าเอาเผียวหมอผีปุ้นมา หมอผีคนใดก็พ่าย ก๋านวอกหมด เออ ก๋านวอกหมด จ๋นเถิงเวลาล่วงไป 7 ปี๋ 7 เดือน 7 วัน เนาะ ศรัทธาญาติโยม เวลาล่วงไป 7 ปี๋ 7 เดือน 7 วัน ยังมีป้อจายหนุ่มคนนึ่ง มาละ ป้อจายหนุ่มคนนี้จบศิลปศาสตร์จากเมืองตักกศิลา อันเป๋นมหาวิทยาลัยของอินเดียเนาะ ตักกศิลานี่มีหมดอะ ก้าท่องคาถา เฮียนหนังสือหนังหา สำนักอาจ๋ารย์ทิสาปาโมกข์ตี้เมืองตักกศิลา ก็จบละ เฮียนจบละ ก็ฮ้อนวิชาหน่อย ใผขอหื้อลองไหนก็ ใผขอหื้อแก้อะหยังก็จะแก้ทั้งนั้นน่ะ อีหลอ แก้ได้หมด ฮ้อนวิชา ก็เดินทางไป ศรัทธาญาติโยมเหย เดินทางไปเถิงเขตพาราณสี ยามนั้นจาวพาราณสีก็อู้กั๋นเรื่อง นางจันทรังสีเป๋นวอก พระธิดาจันทรังสี แล้วก็นางกัญญา 500 ก๋ายเป๋นวอก มานพหนุ่มคนนี้จื้อว่าสุวรรณา จื้อสุวรรณา ก็ได้ยินเปิ้นเล่าก็ฮ้อนวิชาเด้อ ขอลองสักตั้งลอ มันเป๋นหยังก็หื้อมันฮู้ลอเอะ ทีนี้ก็เข้าไปเฝ้าพระเจ้าพรหมทัต ว่าจะขอจาม จะขอยาพระธิดาจันทรังสี ถ้าหากว่าเป๋นอย่างอั้นแต๊ ข้าพระองค์ขอฮับอาสา ฮับฮักษาพระธิดาพระเจ้าข้า เออ ดี พระเจ้าพรหมทัตว่า แล้วก็เป๋นว่าสุวรรณานี่ก็เป๋นสหายของเจ้าอุปราชสังคตะลอ โอ้ ไอ้นา อี้ลอ เจ้าสังคตะอุปราชนี่นะ ไอ้นา คิงกา เออ โอ้ ฮาเป๋นเจ้านะ ฮาเป๋นอุปราชนะ เออ เป๋นหยังก็จ้างเต๊อะ เฮาจะฮับยา จะหื้อก่อ เฮาฮับยาน้องตั๋วหื้อก่อ ได้เลย ได้เลยไอ้นา คิงยาเลย ถ้าอย่างใดฮาจะแก้วแหวนเงินทอง อะหยังต่างๆ ฮาจะหื้อคิง เนาะ น้องฮาเป๋นวอกคิงว่า เอ แน่ เจ้าอุปราชสังคตะนี่นะ น้องฮาเป๋นวอกคิงว่า เอ มันบ่ใจ้ละ มันบ่ใจ้ละ สหาย อันว่าคนจะกลับก๋ายเป๋นวอกนี่มันเป๋นไปบ่ได้ มันจะต้องมีใผมีอาคม แล้วเสกวอกเข้าไว้แตนพระธิดาก็ได้ เดี๋ยวเฮาขอไปผ่อก่อน เนี่ย เจ้าสุวรรณาก็ไป อันส่วนว่า เจ้าสังคตะอุปราชก็ใจ๊เสนาตี้มีก๋ำลังเถิง 33 คนเนี่ยก๋ำดาบไปตวย อ้าว ข้าพเจ้าบ่ไปนะพระเจ้าข้า บ่ไปมึงต๋าย ไป ข้าพเจ้ากั๋ววอกนะ ไป ไอ้ขี้ขลาดต๋าขาว ไป ใจ๊ไปอย่างเดียว ในตี้สุดก็ป้อจายคนนั้นก็ไป ไปกับเจ้าสุวรรณา เจ้าสุวรรณาไปหัน อีนี้วอกออกมา อีนี้วอกออกมา ว่า ปรากฏว่าวอกออกมาแต๊ก่ะ เจ้าสุวรรณานี่บ่กั๋วลอ เอาข้าวสารเสกขว้างไป วอกหมู่นั้นหูยกั๋น ปะโถ โถ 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 อ๋อ วอกหมู่นี้มันเป๋นว่ามันเป๋นผีป่า เขาเจิญผีป่า ผีห่าซาตาน ผีสางบ่าลางดง ปกกะล่ง เขาเจิญผีหมู่นี้ลู่เวลา เข้าเป้าสุวรรณาเนาะ เจ้าสุวรรณาก็เสกคาถา เสกใส่หวาย ศรัทธาญาติโยม เสกใส่หวายแล้วก็ฟาดวอกหมู่นั้น ปรากฏว่าผีหมู่นั้นฮ้องอดๆ โอยๆ ไห้ๆ หุยๆ อยู่บ่ได้ ก๊านมนต์ของเจ้าสุวรรณา ปากั๋นหนีเข้าป่าปะทกปะเสี้ยง ผีหมู่นั้นนะ อยู่บ่ได้ ปากั๋นเข้าสู่ป่า ไห้ๆ หุยๆ กั๋วแล้ว กั๋วแล้วอะ เออ แล้วก็ละคาบเป๋นต้อนไม้อ่อนหล่อนแอ่นแหล่น ยามนั้นเจ้าสังคตะอุปราช โห น้องฮาหยังก๋ายเป๋นดุ้นหลัวอี้ น้องฮาก๋ายเป๋นต้นไม้อี้ เป๋นต้อนไม้ เป๋นดุ้นหลัว มันมีว่ะ บ่ใจ้ สหาย แน่ เจ้าสุวรรณาว่า บ่ใจ้ อันนี้แสดงว่ามีคนตี้เก่งมนต์คาถา เอาต้อนไม้แล้วเจิญผี เจิญผีเข้ามาสู่ในร่างของวอกเหล่านี้ เมื่อเจิญผีเข้าสู่วอกเหล่านี้ แล้วก็เสกมนต์เข้าใส่ บ่ใจ้คนเป๋นดุ้นหลัว บ่ใจ้นะ โอ้ แล้วก็เยียะใดน้องแหมมีไหน มีเปิ้นลักไปแล้ว เปิ้นลักไปแล้ว แต่มีคนมือดีมาลักเอาไป แล้วก็เอาวอกเข้ามาแตนตี้ โอ้ เป๋นอย่างอี้ก่ายแน่ เออ ก็เป๋นอย่างอี้ก่ะ เนี่ย ก็ เจ้าสุวรรณาก็ เจ้าสังคตะก็ปาเจ้าสุวรรณาเข้าไปเฝ้าพระเจ้าพรหมทัต พระเจ้าพรหมทัตดีอกดีใจ๋ ตกรางวัลหื้อ ไปบ่ปอแป๋งบ้านหื้อแถมหลังใหญ่ๆ แล้วก็หื้อตั้งคนใจ๊ไว้ 500 คน แม่ญิง 500 ป้อจาย 500 แก้วแหวนเงินทอง จ๊างม้างัวควาย เป๋นเศรษฐีในกะทันหัน บ่ได้ปิ๊กบ้านปิ๊กจองละ สุวรรณา แล้วก็ตั้งสุวรรณาหื้อเป๋นอำมาตย์กู้ใจ๋ของเจ้าอุปราชแถมต้านนึ่ง นี่ ศรัทธาญาติโยม แชมป์ชิงแชมป์ เอาเป๋นว่าวอกก๊านเน่อ งานนี้ วอกก๊านเจ้าสุวรรณา สุวรรณาฝ่ายน้ำเงิน หมู่วอกฝ่ายแดง ในสุดหมู่วอกหมู่นั้นหายแซบหมด เออ เพราะสู้สุวรรณาบ่ได้ สุวรรณาฝ่ายน้ำเงินเป๋นฝ่ายชนะคะแนน ดู โอ้ แต่ เนแต่ ศรัทธาญาติโยม ใผหันตวยเฮากดไลก์กดแชร์เน่อ เออ ปาแต่ เสร็จแล้วก็ พระเจ้า เจ้าอะหยังก่อ เจ้าอุปราชสังคตะ ก็ว่าเสด็จป้อ แล้วก็เสนาอามาตย์ตังหลาย เฮาจะเยียะอย่างใดดีบ่าเดี่ยวนี้ จะไปเซาะหาน้องเฮาตี้ไหนนะบ่าเดี่ยวเนี่ย หรือว่าน้องเฮาต๋ายไปแล้ว เฮาจะไปเซาะหาก็ว่าบ่ไป ยามนั้นอามาตย์คนนึ่งก็บอกว่า เจ้าสุวรรณานะ เจ้าสุวรรณานะก็บอกว่าสหายต้องไป ไป แม้นจะอยู่สุดหล้าฟ้าเขียวก็ต้องไป จะไปตางยากตางหยังก็ต้องไป ไป เอาเสนาอามาตย์ไปพับเมืองนั้นนะ เมืองน้อยเมืองใหญ่ ไปหมด บ่ว่าเมืองใต้ บ่ว่าเมืองเหนือล้านนา มาแผวเจียงใหม่ มาแผวละปูนเพ่ เออ บ่ถ้ามาดอยหล่อเน่อ ดอยหล่อนี่บ่มี บ่ถ้ามาเซาะหาดอยหล่อนี่เน่อ บ่มี ก็หื้อไปเซาะหาเต๊อะ บ่ว่าใต้ บ่ว่าเหนือ บ่ว่าอีสาน บ่ว่าตะวันออก บ่ว่าภาคกลาง ไปเลย เซาะหาเมืองน้อยเมืองใหญ่ ก็แบ่งเสนากั๋นเป๋นสี่ห้าหมู่ ไปเซาะหา ยามนั้นมีเสนาหมู่นึ่ง มีเสนาคนนึ่ง แล้วก็อำมาตย์ ข้าราชบริพารทหาร แม่ทัพนายกองต่างๆ ไป ก็มันไปจับใส่เมืองแสงคำว่ะ ศรัทธาญาติโยม ทหารหมู่นั้น เสนาหมู่นั้นนะ ไปจับใส่เมืองแสงคำ ซึ่งในวันนั้นเนี่ย พระเจ้าสุริยคราชกับพระนางจันทรังสี ต๋อนนี้เป๋นพระนางแล้วนะ กับพระนางจันทรังสี ก่ำลังเล่นม่วนเล่นในสวนอุทยาน หรือว่าสวนอุยยาน หรือว่าอุยาน คนเมืองเขาจะฮ้องว่าอุยยาน หรือว่าอุยาน สวนอุทยานในสวนนะ ในสวน มีข้าวของต่างๆ มีข้าวของต่างๆ เสมอกั๋น เจ้าพญาสุริยคราชกับนางจันทรังสี โอ้ เปิ้นเป๋นกู้พระกู้นาง เปิ้นมีบารมีสมกั๋น โอ้ หมู่เสนาอามาตย์คนนั้นนะ ไปหันเข้าใส่ ดีอกดีใจ๋ลอ ดีอกดีใจ๋ว่า โอ้ ม่วนแต๊เน่อ ม่วนแต๊ม่วนว่า ได้หันละ ก็เลยปิ๊กบ้านปิ๊กจองไปเล่าหื้อกับสังคตะอุปราชฟัง หวังจะได้รางวัลลอ ว่าข้าพระองค์ไปปะพระนางจันทรังสีอยู่กับสามี พระสวามีเปิ้นคือเจ้าสุริยคราช เปิ้นงามเปิ้นหยังกะ หวังจะได้รางวัล พระนางเทวีก็ว่าดีละ พระนางเทวีก็ว่าดีละ ดีละ ดี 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 ลูกเฮาได้บุญ ลูกเฮามีบุญ แต่สังคตะอุปราชกลับบ่อั้น เปียคอเสนานั้น เมื่อกำคอเสนานั้นได้ก็ถ่มน้ำลายใส่หน้า กูเกยเป๋นเอกราชมาก่อน บ่าเดี่ยวนี้สูไปหันเมืองนอก ก๋ายเป๋นเมืองหลวง หูกวงสมองบ่มี เออ สุมาอย่าเต๊อะ สุมาญาติโยมเน่อ ง่าวแต๊ง่าวว่า ง่าวตั๋วเก่าย่อมปอ โคตรก็ง่าว พระคุณก็ง่าว เอาไปว่าหื้อเปิ้นอย่างอั้นเนาะ เออ ง่าวบ่มีตี้สิ้นสุด เออ บ่ถ้ามาอู้กูกุ้มฟังใผ แน่ มาเถิงต้านนี้ศรัทธาญาติโยมเหย ธรรมสุริยคราสผูกตี้ 10 จบ จบก็คนอิดอะเนาะ อาตมาภาพก็ขออนุโมทนาบุญศรัทธาญาติโยมตังหลาย ตี้ได้เป๋นเจ้าภาพก๋านเตสน์วันนี้ ก็ขอหื้อต้านตังหลายมีความสุขความเจริญเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ ธรรมจบ อังคารหน้าก้อยปะกั๋นเนาะ นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมสุริยคราสผูกตี้ 10 ก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาญาติโยมว่า อิดนา เล่าม่วนแต๊ แต่คนอู้นี่อิด เฮาเฮ้ย เดี๋ยวบ่เปิด บ่เปิดเตื้อ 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 ศรัทธาญาติโยม อาตมาภาพก็ได้ใจ๊กำนี้ขึ้นมา ได้อู้ได้จ๋าได้เล่าธรรมหื้อศรัทธาญาติโยม อิดก็อิด อาตมาภาพขอฉันน้ำกำเดียวเน่อ อาตมาภาพขอฉันน้ำแป๊บเดียว บ่ต้องเปิดเตื้อ บ่ต้องเปิดเตื้อ บ่ได้อนุญาต เดี๋ยวเขาจะโทรมา บ่อนุญาตใผสักคนเตื้อ เพราะกิจกรรมบ่แล้วเตื้อ เดี๋ยวเปิ้นโทรมาอีกละ ปอนก็บ่ได้ปอนเตื้อ อ้าว ศรัทธาญาติโยม อาตมาก็ได้ฉันน้ำไปละ ต่อไป จะสุมาแก้วตังสามเหมือนกั๋นเนาะ สุมาแก้วตังสาม เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรม บ่ต้องเปิดเตื้อนะเจ๊ เออ ก็บอกหื้ออย่างบ่ฟังอะนะ ปิดไปแล้ว เออ ถ้าบอกว่าเปิดสายก็เปิด เอาละศรัทธาญาติโยม ต่อไปจะสุมาแก้วตังสาม เอาป้อหนาน เอาปู่ล่ามก่ะ ปู่ล่าม เยิงขัน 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 จะสุมาแก้วตังสามละ ป้อหนานมูลมา จะสุมาแก้วตังสามก่อนเน่อ เอาเสียงป้อหนานมูลเน่อ โย สันนิสิโน วราโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมกัญจิง วะอนันตัญญารโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก มีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้า 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จา คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอต้านตังหลายจุ่งได้โผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ได้มาหื้อตานฮักษาศีลภาวนาและฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีแล้ว จักขออำลากัดแก้วคืนเมือสู่เกหา จึงมีมัธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปัทมวิภาคในเบื้องต้นหัวตี้ จักขอสุมายังพระมุนี พ ภัยโผดหื้อกลับก๋ายหายจากโต้ษโตสา ส่วนทุติยาวิพากโกฏฐากอันถ้วนสอง ผู้ข้าตังหลายปองแต่งไว้ ยกยื่นหื้อทูลต๋าม เปื้อจักมาขอสุมายังพระสัทธรรมอันหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยากัณฑ์โกฏฐากวิพากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวลนะ ลางเตื้อผู้ข้าได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสัน ได้มีจิตใจ๋อันบ่เตี้ยงมั่น ได้กึ๊ดสอดดันผิดไป หลอนว่าหลงใหลบ่ตันได้สังเกต ได้ลาละเมิดยามเดียว หลอนว่าได้นั่งนอนยืนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ยุบก๋ำบีบนวด ยามเมื่อได้เจ็บปวดก๋ายาเกศาโลมาละลน บางเตื้อได้กล่าวกำปากโป๊นเสียงดัง หลอนว่าได้ผิดผวนโดยวจีกรรมกำปาก ได้กล่าวกำหากอันเป๋นกำหยาบจ๊าเหลวไหล บางเตื้อได้จ๋ามไออะหืออะแฮม โขกโขกขากขาก บ้วนน้ำหมากขากน้ำลายได้ ข้ามมาก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ ประก๋านนึ่งหลอนว่าได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกี่ยว บ่ตันได้เพียวกวาดแล้วลวดลาหนี กั๋วว่ามันจักบ่ดีไปปายหน้าผู้ข้า ก็จักขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็กั๋วเป๋นวจีกรรมปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากต่ำลง ในเขตโขงอันวิเศษก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่อยเล่นใจ๋ ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม มีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋นนะ เสียงเนืองนั้นก้าแก่นอันกั๋วว่ามันจะบ่ถูกแม่นกองธรรมก็ขอ อย่าหื้อได้เป๋นโตสนกรรมอันโต้ษใหญ่ไปไขว่ขวางมักกะตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ผู้ข้าขอสูมายังพระพุทธพระธรรมพระสังฆเจ้า ศรัทธาผู้ข้าตังหลายขอก้มเกล้ากราบสูมา นั้นจงจักมีเตี้ยงแต๊ดีหลี ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน อ้าว ปู่จ๋ารย์ใหม่เน่อ มันว่ากั๋นยังบ่ใค่คล่องแต๊เนาะ ป้อหนานใหม่ ป้อหนานอะหยังครับ ฮะ จื้อป้อหนานอะหยัง โอ้ ป้อหนานนี่นะ เปิ้นว่า เปิ้นบ่หื้อบอกจื้อ เปิ้นว่านะ เปิ้นว่าจะไปบอกจื้อป้อหนานเน่อนะ บอกเห็นหน่อยเหรอ ป้อหนานมูลนะ บ่ใจ้ เออ ปอจื้อเปิ้นมา ป้อหนานก็สุมาอภัยเน่อลูกหลานเหย เอ้า ศรัทธาญาติโยมมา เจ้าภาพมา ป้อหนานมูล องค์ตุ้ยกั๋น เอาเจ้าภาพมาเกณฑ์เน่อ เอาเจ้าภาพมาประเคนก๋านเตสน์ก๋านธรรม วันนี้ไปอย่างโวยเน่อ วันนี้ไปอย่างโวย เพราะว่าเวลามันไหลมาติ๊กๆ โอ้ ธรรมมันยาว ศรัทธาญาติโยมเหย เออ ธรรมมันไปยาว แล้วก็บ่ว่าก็บ่แล้วใจ๋แต๊ เอ้า แม่ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย มาประเคน เออ บ่ใจ้กะ โอ้ บ่เขือยาวหำละ บ่เขือยาวหำละ วันพูกก่อนเน่อ วันพูกจะต๋ำนะ ต๋ำบ่เขือนะเนาะ ไข่ต้มข้าวแอมเหีย โอ้ อันนี้ก็เอามาตาน มาเลย ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ พัดพงษ์ กันทมูล มา ปี้จันทร ป่ามี มาเลย มาเก๋ณฑ์ ตานหาใผ ผาถนาเอาเน่อ วันนี้นะ มีเวลาจะได้โวหาร เพราะมันจะกิ๋นเวลาของท่านผู้กอง ก็ได้มาปั๋นปอน แต่มันจะได้กิ๋นเวลาของท่านผู้กองไปแหละ เออ เดี๋ยวนี้ 52 นาทีแล้วแหะ มันโวย ศรัทธาญาติโยมเนาะ เออ เอาละบ่ เอาละเนาะ ต่อไปก็ศรัทธาญาติโยมสงบใจ๋สักน้อยเนาะ สงบใจ๋น้อย เดี๋ยววิทยุจะดับกำนึ่ง เจริญปอน อนุโมทนา อนุโมทนาบุญ ศรัทธาญาติโยมเป๋นเจ้าภาพ เอาหยาดน้ำเน่อ หยาดน้ำเลยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา ด้วยเจตนาของศรัทธาญาติโยมตี้จะได้หื้อตานแก่ใผผู้ใด ญาติตังหลายก็ดี บ่ใจ้ญาติก็ดี ผีเปรตยักษ์อสุรกายตังใดก็ดี หม้อนรก หม้อนจี๋ ขุมใดขุมนึ่งก็ดี ขอผลานาบุญส่วนกุศลนี้จงไปรอดไปเถิงยังเขาเจ้าตังหลาย หื้อได้มาฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอหื้อต้านจะอยู่ตี้ไหนสุดวิสัย อารมณ์อะไรไปบ่ฮอด ขอเจ้ายอดมเหสิขาเตวดานำเอาผลบุญกุศลไปรอดไปเถิงเขาเจ้าตังหลาย หื้อได้ฮับของกิ๋นของตาน ได้เป๋นสัมปติ ได้เป๋นเฮือสะเปาเงินสะเปาคำ ได้เป๋นของกิ๋นของตานต่างๆ จงบังเกิดขึ้นในส่วนนั้น ขอหื้อต้านเจ้าตังหลายได้อยู่ดี ได้ก็แผ่ผายนาบุญส่วนกุศลหื้อยังลูกเต้าเหล่าหลาน หื้อได้อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋น จุผู้จุคนนั้นจุ่งจักมี อัฏฐาสิเม อากาสิเม ญาติมิตตาสขะจะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กตมนุสสารัง นะหิ รุณณัง วา โสโก วา วัญญา ปริเทวนา นาถัม เปตานะมัฏฐายะ เอวัมปิ ฐานติ ญาตโย อายัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ โส ญาติธัมโม จะ อายัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ผะลัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จายะสิทธิ ธานัง ลาภัง โสตถี ภะกะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ศรัทธาญาติโยมสาธุชนตังหลาย อันนี้ตีกิ่งครับ มันอย่าง อาตมาภาพก็ได้อู้ได้จ๋าศรัทธาญาติโยมในวันนี้ เล่าธรรม